ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ద ఛానల్. ఈరోజు మరికొన్ని ప్రోడక్ట్స్ అన్బాక్సింగ్ చేయబోతున్నాం. షాపీ నుంచి వచ్చాయి. ఇంకా షాపీ గురించి ఎవరికైనా ఐడియా లేనట్టయితే ప్రీవియస్ వీడియోస్ ఒకసారి చెక్ చేయండి, మన ఛానల్లో ఉన్నాయి. ఒకసారి ప్రోడక్ట్స్ చూద్దాం ఎలా ఉన్నాయి ఏంటి అంది. ఇవన్నీ కూడా నాకు 9 రూపీస్కి వచ్చాయి. చూడండి ఫ్రెండ్స్, ప్యాకింగ్ ఎంత బాగా చేశారో. మనకు 9 రూపీస్కే ఇంత మంచి ప్యాకింగ్తో ప్రోడక్ట్స్ కూడా క్వాలిటీ బాగుంటున్నాయి. ఇక్కడ చూడండి ఎంఆర్పి నాకు ఇక్కడ 39 అని చూపిస్తుంది, కానీ ఇది నాకు 9 రూపీస్కే రిసీవ్ అయింది. ఓకే ఫ్రెండ్స్, చూద్దాం ప్రోడక్ట్ ఎలా ఉందో. ఇదైతే లెదర్ ఫినిషింగ్తో ఉంది ఫ్రెండ్స్, చాలా బాగుంది. లుకింగ్ అయితే బాగుంది ఫ్రెండ్స్, ప్రోడక్ట్ కూడా బాగుంది చాలా. నెక్స్ట్ ప్రోడక్ట్కి వెళ్ళిపోదాం. ఓకే, చూడండి ఇక్కడ ఎంఆర్పి 9 RS షాపీ. దీంట్లో మనకు ఛార్జర్ కేబుల్ వచ్చింది ఫ్రెండ్స్, సి టైప్. ఓపెన్ చేసి చూద్దాం. జస్ట్ 9 రూపీస్కే మంచి ప్రోడక్ట్స్ పంపుతున్నారు ఫ్రెండ్స్ వీళ్ళు. ఖచ్చితంగా మీరు షాపీ యాప్ని ట్రై చేయండి. ప్యాకింగ్ అయినా కానీ ప్రోడక్ట్ క్వాలిటీ కూడా చాలా బాగుంటున్నాయి ఫ్రెండ్స్. ఇప్పుడు మనకు షాపీలో 1 రూపీ డీల్స్ కూడా నడుస్తున్నాయి. ఇది మనకు వెనస్డే నాడు నడుస్తుంది 1 రూపీ డీల్స్. ఇది నాకు 1 రూపీకే రిసీవ్ అయిపోయింది ప్రోడక్ట్. ఓపెన్ చేస్తున్నా చూడండి ఫ్రెండ్స్, ఇది నాకు కేవలం 1 రూపీకే రిసీవ్ అయింది. ఇక్కడ ఎంఆర్పి చూడండి, ఇక్కడ 1 RS షాపీ. ఇది నాకు 1 రూపీకే రిసీవ్ అయింది ఫ్రెండ్స్. ప్యాకింగ్ చూడండి ఎంత బ్యాగ్ చేసి పంపించారో. డ్యామేజ్ కావద్దని చెప్పి ఇలా బాక్స్లో పెట్టి ప్యాక్ చేసి పంపించారు. ఇది మనకు జస్ట్ 1 రూపీస్కే రిసీవ్ అయింది ఫ్రెండ్స్. సోప్ బాక్స్ ప్యాక్ ఆఫ్ 4 వచ్చాయి ఫ్రెండ్స్. అవి కూడా ఓపెన్ చేస్తాను, చూద్దాం. ప్రోడక్ట్ అయితే చాలా నీట్గా చాలా బాగుంది ఫ్రెండ్స్. దీంట్లో కూడా 2 ఉన్నాయి, టోటల్ 4 వచ్చాయి. 4 సోప్ బాక్సెస్ 1 రూపీ రిసీవ్ అయింది ఫ్రెండ్స్. 1 రూపీ డీల్స్, 9 రూపీ డీల్స్ చాలా బాగా వర్కౌట్ అవుతున్నాయి ఫ్రెండ్స్. అందరూ కూడా ఖచ్చితంగా ట్రై చేయండి. నెక్స్ట్ ప్రోడక్ట్కి వెళ్ళిపోదాం ఫ్రెండ్స్. చూడండి షాపీ 9 RS. దీనికి నేను సివోడి చేశాను. ఓపెన్ చేద్దాం. చాలామంది అయితే అవుట్ ఆఫ్ స్టాక్ అవుతున్నాయి ప్రోడక్ట్స్, మేము డీల్స్ టైంకి వెళ్ళిపోతున్నాం కానీ 1 మినిట్లోనే సోల్డ్ అవుట్ ఆఫ్ స్టాక్ అని వస్తుంది అంటున్నారు ఫ్రెండ్స్. నేను చేసినప్పటికీ ఇప్పటికి కూడా చాలా యూజర్స్ పెరిగారు. ఇప్పుడు వీళ్ళకు 1 M డౌన్లోడ్స్ వచ్చాయి యాప్కి. చాలా వైరల్ అయిపోయింది ఇప్పుడు 9 RS డీల్స్. ఇంకా ఫ్యూచర్లో ఇంకా ఫేమస్ అవుతుంది కాబట్టి మీరు ట్రై చేయాలనుకుంటే ఖచ్చితంగా 2-3 టైమ్స్ ట్రై చేయండి. చూద్దాం ప్రోడక్ట్ ఎలా ఉందో. చూడండి ఫ్రెండ్స్, ఇది నా మొబైల్ కోసం తెప్పించాను. మీరు కూడా ఖచ్చితంగా ట్రై చేయండి ఫ్రెండ్స్. నెక్స్ట్ ప్రోడక్ట్కి వెళ్ళిపోదాం. మీరు డీల్స్ టైం కంటే 2 మినిట్స్ ముందే మీరు షాపీ యాప్లో యాక్టివ్గా ఉండండి ఫ్రెండ్స్. ఖచ్చితంగా మీరు ఏదో ఒక ప్రోడక్ట్ తీసుకోగలుగుతారు. అందరూ కూడా పెద్ద ప్రోడక్ట్స్ కాకుండా చిన్న ప్రోడక్ట్స్ కూడా ట్రై చేయండి ఫ్రెండ్స్. అందరూ బాగా మంది పెద్ద ప్రోడక్ట్స్కి ట్రై చేసేసరికి అది అవుట్ ఆఫ్ స్టాక్ అయిపోతుంది. దాని నుంచి బ్యాక్ వచ్చి వేరే ప్రోడక్ట్కి వెళ్ళే వరకు ఇది కూడా అవుట్ ఆఫ్ స్టాక్ అయిపోతుంది. కాబట్టి మీరు ముందుగానే చిన్న ప్రోడక్ట్స్ చూసుకోండి ఫ్రెండ్స్ 9 RS డీల్స్లో. చూడండి ఫ్రెండ్స్, ఇది కూడా సేమ్ ఇంతకుముందు ప్రోడక్టే. అది వేరే మొబైల్ది, ఇది రియల్మీ 7 కోసం తెప్పించాను ఫ్రెండ్స్. ఇలాంటి దాదాపు తక్కువ మంది తీసుకుంటారు కాబట్టి నేను డైరెక్ట్ దీనికే వెళ్ళిపోయాను. ఇది నాకు అవుట్ ఆఫ్ స్టాక్ కాకుండా ఫాస్ట్గా ఆర్డర్ చేయగలిగాను. అందరూ కూడా పెద్ద ప్రోడక్ట్స్ కోసమే చూస్తున్నారు. మీరు చిన్న ప్రోడక్ట్ కోసం ట్రై చేయడం ద్వారా మీకు ఖచ్చితంగా చిన్న ప్రోడక్ట్స్ దొరుకుతాయి ఫ్రెండ్స్. ఇవి నేను స్టార్టింగ్లో ఆర్డర్ చేసిన ప్రోడక్ట్స్, అప్పుడు రికార్డ్ చేసి ఇప్పుడు ఈ వీడియోలో యాడ్ చేశాను. చూడండి ఫ్రెండ్స్, ఇది నేను షాపీ యాప్ డౌన్లోడ్ చేసుకున్న 1 or 2 డేస్లో ఆర్డర్ చేసిన ప్రోడక్ట్స్. అప్పుడు వీడియో రికార్డ్ చేసి ఇప్పుడు ఈ వీడియోలో యాడ్ చేశాను. చూడండి ఫ్రెండ్స్, ప్లాస్టిక్ అయితే చాలా బాగుంది. ఇది మనకు వాల్ మౌంట్ లాగా వాడుకోవచ్చు. ఛార్జింగ్కైనా కానివ్వండి చాలా యూస్ఫుల్ అవుతుందని తెప్పించాను. ఇక్కడ చూడండి ఫ్రెండ్స్, ఇది ఇంకో ప్రోడక్ట్స్ సివోడి చేసే దీనికి 9 రూపీస్.
ఓపెన్ చేద్దాం. దీంట్లో కూడా మనకు షాపీ ఇన్వాయిస్ ఇచ్చారు, 9 రూపీస్. ఓకే, నెక్స్ట్ ప్రోడక్ట్కి వెళ్ళిపోదాం. షాపీ చూడండి ఫ్రెండ్స్, 9 రూపీస్. చార్జర్ కేబుల్, ఇది మనకు ఫ్రిడ్జ్ కవర్ ఫ్రెండ్స్. ఇది నేను 99 డీల్లో తీసుకున్నాను. 50% వోచర్ వాడటంతో నాకు 49 పడింది. అందరూ కూడా షాపీ యాప్ని ట్రై చేయండి ఫ్రెండ్స్. డిస్క్రిప్షన్లో ఫుల్ లెంత్ వీడియో ఇచ్చాను, ఎలా యాప్లో సైన్ అప్ అవ్వాలి, ఎలా 9 RS డీల్ను లూట్ చేసుకోవాలనేది. ఖచ్చితంగా వాచ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.